Hi children, now we are going to learn rationalizing the denominator. Look at see, can we locate 1 by root 2 on the number line? Can we locate 1 by root 2? What is the value of 1 by root 2? We know root 2 is 1.414213 and so on. Ila enduku vachindi? Root 2 anedi irrational number. So, root 2 is equal to 1.414, one 3 digits varaku manam teeskuntamu. Ila teeskunna kuda, ee root 2 value teeskoni, 1 ni divide cheyagalama? Idi manaki, it does not seem to be easy to find. It is some difficult. Okay? In this situation, we need to rationalize the denominator. Okay, we know how to rationalize the denominator. 1 by root 2 and ichchedu kada, manaki denominator lo em unde, adi maximum denominator lo root poyetattuga mana rationalize cheyalanamata. Okay, ikkada root 2 undi kabatti both numerator ni denominator ni root 2 cheta multiply cheyandi. Multiply chesinappudu root 2 into 1 root 2, root 2 into root 2 root 2 whole square అవుతది కదా square కి root కి పోతుంది 2 మిగులుతుంది. That means it is half of root 2. So root 2 value లో half అన్నమాట. అంటే ఏంటి నంబర్ లైన్ మీద ఎక్కడ ఉంటుంది? It lies between 0 and root 2. 0 కి root 2 కి మధ్యలో మనం నంబర్ లైన్ మీద గుర్తించగలము. Okay, next example chudandi. Rationalize the denominator of 1 by 4 plus root 5. Idi ela chestamo chudandi. Multiplying the numerator and denominator of 1 by 4 plus root 5 by 4 minus root 5. 4 minus root 5 cheta numerator ni denominator ni multiply cheyali. ఒక సింపుల్ గా చెప్పాలంటే మనకి డినామినేటర్ లో a plus b into a minus b ఫార్ములా వచ్చేటట్టుగా మనం చేసుకు ఏదైతే కొన్ని సమ్స్ లో న్యూమరేటర్ ని రేషనలైజ్ చేయమంటాడు డినామినేటర్ ని రేషనలైజ్ చేయమంటాడు మనం ఏదైతే రేషనలైజ్ చేస్తామో అక్కడ మాక్సిమం a plus b into a minus b ఫార్ములా అప్లై అయ్యేటట్టుగా చేసుకోవాలన్నమాట సో ఇక్కడ మనం డినామినేటర్ ని rationalize చేస్తున్నాం కాబట్టి 4 plus root 5 ఉంది ఇంకా మనం ఏం కావాలి 4 minus ఇక్కడ చూడండి a plus b ఉంది ఏం కావాలి a minus b కావాలి సో ఇక్కడ ప్లస్ కు బదులుగా మైనస్ తీసుకుంటాం అన్నమాట అలా తీసుకొని 4 minus root 5 చేత న్యూమరేటర్ ని డినామినేటర్ ని మల్టిప్లై చేయండి చేసినప్పుడు 1 into 4 minus root 5 సో 4 minus root 5 అలా వస్తుంది ఇక్కడ మనం ఏ ఫార్ములా అప్లై చేస్తాము a plus b into a minus b సో a square అంటే 4 square minus b square అంటే root 5 whole square square కి root కి పోతుంది 4 minus root 5 by 4 square అంటే 16 ఇక్కడ ఏమి మిగిలింది 5 ఓకే 4 minus root 5 by 16 minus 5 అంటే 11 ఓకేనా నెక్స్ట్ చూడండి Rationalize the denominator of 6 by root 3 minus root 2. ఇదెలా చేస్తామో చూడండి. మనకి denominator లో ఏముంది? root 3 minus root 2 కదా? Okay. దేని చేత మనం rationalize చేస్తాము? root 3 plus ఇక్కడ a minus b ఉంది. దేని చేత multiply చేయాలి? a plus b చేత. So root 3 plus root 2 చేత multiply చేస్తాం అన్నమాట. Multiplying the numerator and denominator of root 6 by root 3 minus root 2 by root 3 plus root 2 cheta multiply chestamu. Okay. Chudandi root 6 by root 3 minus root 2 into root 3 plus root 2. Ikkada edi unte daniki a minus b kabatti a plus b cheta multiply chestamu. Both numerator and denominator ni root 3 plus root 2 root 3 plus root 2. So ee rendu న్యూమరేటర్ ని రెండు మల్టిప్లై చేసేయండి రూట్ సిక్స్ ఇంటూ రూట్ త్రీ ప్లస్ రూట్ టూ ఇక్కడ ఏ ఫార్ములా వస్తుంది
a minus b into a plus b. Formula enti a square minus b square. Adi apply chestam. Square ki root ki poyindi, square ki root ki poyindi. Ikkada root 6 cheta din antatni multiply cheyali. Root 6 into root 3, root 18. Plus root 6 into 2, 12, root 12 by 3 minus 1, 3 minus 2. Okay, root 18 plus root 12 by 1 anamata. Okay, now next. Simplify the following by rationalizing the denominator, of 6 minus 4 root 2 by 6 plus 4 root 2. మనం చేయవలసింది ఏంటి, ఇక్కడ డినామినేటర్ లో ఏ ప్లస్ బి ఉంది కదా, ఏ మైనస్ బి చేత అంటే 6 మైనస్ 4 రూట్ 2 చేత మల్టిప్లై చేయాలి. సో మల్టిప్లై అయింది న్యూమరేటర్ అండ్ డినామినేటర్ ఆఫ్ 6 మైనస్ 4 రూట్ 2 బై 6 ప్లస్ 4 రూట్ 2 బై 6 మైనస్ 4 రూట్ 2 చేత చేస్తాం. ఓకే, 6 మైనస్ 4 రూట్ 2 బై ఇది వేయండి, ఇది వేసిన తర్వాత 6 మైనస్ 4 రూట్ 2 బై 6 మైనస్ 4 రూట్ 2 మల్టిప్లై చేసిన తర్వాత ఇక్కడ చూడండి 6 మైనస్ 4 రూట్ 2, 6 మైనస్ 4 రూట్ 2 అంటే ఏ మైనస్ బి ఇంటూ ఏ మైనస్ బి, ఏ మైనస్ బి హోల్ స్క్వేర్ బై ఇక్కడ ఏ ఫార్ములా అప్లై చేస్తాము, ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి అంటే ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ అంటే 4 రూట్ 2 హోల్ స్క్వేర్. ఇక్కడ చూడండి ఏ మైనస్ బి హోల్ స్క్వేర్ ఫార్ములా ఏంటి, ఏ స్క్వేర్ అంటే 6 స్క్వేర్ ప్లస్ బి స్క్వేర్ అంటే 4 రూట్ 2 హోల్ స్క్వేర్ మైనస్ 2ab కదా, మైనస్ 2 ఏ అంటే 6, బి అంటే 4 రూట్ 2 బై 6 స్క్వేర్ అంటే 36 మైనస్ 4 రూట్ 2 హోల్ స్క్వేర్. ఈ స్క్వేర్ అనేది రెండిటికి వర్తిస్తుంది. సో 4 స్క్వేర్ అంటే 16, ఇక్కడ 2 రూట్ 2 హోల్ స్క్వేర్ అంటే స్క్వేర్ కి రూట్ కి పోతుంది 2 మిగులుతుంది అంటే 16 ఇంటూ 2 అనమాట. 6 స్క్వేర్ అంటే 36, 4 స్క్వేర్ అంటే 16 ఇక్కడ స్క్వేర్ కి రూట్ కి పోతే 2 మిగులుతుంది అంటే 32 మైనస్ 2 6 ఆర్ 12, 12 4 ఆర్ 48 రూట్ 2 బై 36 మైనస్ 32. ఓకే, 68 మైనస్ 48 బై 48 రూట్ 2 బై 4. ఇక్కడ చూడండి ఇవన్నీ కూడా 4 తలక గుణిజాలు కదా, 4 తలక మల్టిపుల్స్ అనమాట. సో ఇక్కడ 4 అనేది కామన్ తీసేయండి, 4 కామన్ తీస్తే ఇంకా ఏ మిగిలింది, 17 మిగిలింది మైనస్ 48 అంటే 12, 4 తీసేసాం కదా, 4 12 సార్. సో 12 రూట్ 2 బై 4, ఇక్కడ 4కి 4కి పోయింది, క్యాన్సిల్ అయింది. క్యాన్సిల్ అయితే ఏం మిగిలింది, ఇంకా 17 మైనస్ 12 రూట్ 2. ఓకే చిల్డ్రన్, ఇప్పుడు మీరు ఇదే ప్రాసెస్లో ఎక్సర్సైజ్లో ఉన్న సమ్స్ అన్నీ కూడా బాగా ప్రాక్టీస్ చేయండి. ఎక్సర్సైజ్ 1.4లోని సేమ్ మెథడ్లో ఉన్న ప్రాబ్లమ్స్ అన్నిటినీ ప్రాక్టీస్ చేయండి. ఓకేనా, ఆల్ ది బెస్ట్.